สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยออกทุกมื้อเนาะค่ะพี่น้อง มีสาม รูดสามหน่วยเนาะ ทางช่องของเจ๊ตาก็จะมีห้าเซียนค่ะ ห้าท่าน เจ๊ปากแดง เจ๊ตาพารวย แนวทางพ่อเก่ง อ.น้อยนำโชค อ.สมใจค่ะ ห้าท่าน ในคลิปของฮานอยเนาะค่ะ มีทุกมื้อ นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ วันที่ 14 ที่ผ่านมาเนาะ ของเจ๊ปากแดงเพิ่นเข้าไปรอบหนึ่งค่ะ บ่หลุด วันที่ 14 รอบพิเศษค่ะ เพิ่นเข้าไป 282 61 ล่างเนาะ รอบพิเศษ ของเจ๊ปากแดงเพิ่นเข้าไป 82 เพิ่นเข้าไป 28 ตัวกลับเนาะค่ะ ตัวกลับ 82 28 82 ของเพิ่น 28 ของเจ๊ปากแดง ตัวเน้นตัวเจาะ ตัวเน้นตัวเจาะเนาะค่ะ แต่ว่าเข้าตัวกลับเนาะ มื้อนี้เอฟซีเจ๊ปากแดงว่าจั่งใดค่ะ จะตามต่อไปใหม่อีกบ่ ของเพิ่นหลุดไปเนาะ ของเจ๊ปากแดง กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ยังเข้ามาติดตาม เข้ามารับชมรับฟังเนาะ เข้ามาลุ้นกันใหม่ไปต่อ ถ้าชอบคลิปนี้เนาะค่ะ ถ้าชอบเอฟซีของเจ๊ปากแดงก็มาไปต่อ ไผจะตามก็เตรียมแคปหน้าจอเนาะค่ะ ไปต่อ รูดสามหน่วยเนาะ รูดสามหน่วย เจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 2 สองตัวสี่หางค่ะ 91 90 24 25 เบิ้ลก็จะมี 99 22 ค่ะ สามตัวสามหาง 925 290 225 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ เจ๊ปากแดง 9 กับ 2 เน้น 91 25 สามตัวค่ะ 925 แคปหน้าจอค่ะ ไผจะไปต่อรูดสามหน่วยกับเจ๊ปากแดงเนาะค่ะ จะมีสามรอบ รอบพิเศษ 5 โมงครึ่งค่ะ รอบปกติ 6 โมงครึ่ง แล้วก็รอบวีไอพี 1 ทุ่มครึ่งเนาะค่ะ รูดสามหน่วย มีสามรอบเนาะ ทางช่องของเจ๊ตาพารวย เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง แล้วก็ไปต่อเนาะค่ะ ไปต่อ ไปต่อเป็นของแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง เพิ่นก็เข้าไปอยู่รอบหนึ่งเนาะค่ะ วันที่ 24 เข้าไปหนึ่งรอบคือกัน ไม่หลุดเนาะค่ะ เอฟซี แนวทางพ่อเก่ง ปกติค่ะ เพิ่นเข้าไปรอบปกติ ปกติออก 424 ล่าง 82 ของเพิ่นเข้าไป 42 แล้วค่ะ ตัวเน้นตัวเจาะอยู่ค่ะ แต่เข้าไปตัวกลับ เข้าตัวกลับ 42 บนสองตัว ออก 24 ของพ่อเก่งออก 42 ค่ะ เข้าไปหนึ่งรอบ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ให้แนวทางมาวาง กราบขอบพระคุณเป็นอย่างสูง เอาเอฟซีมาไปใหม่ไปต่อค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ รูดสามหน่วย เอาวิ่งรูดค่ะ เพิ่นให้มา 8 กับ 1 สองตัวสี่หางค่ะ 81 82 15 14 เบิ้ล 88 11 ค่ะ สามตัวสามหาง 815 818 814 วิ่งรูดเด่น 8 รอง 1 ค่ะ เน้น 81 กับ 15 ค่ะ สามตัวเน้นหางเดียว 815 ค่ะ เอาไผจะไปต่อเตรียมแคปหน้าจอ กับแนวทางพ่อเก่งเนาะค่ะ แคปหน้าจอแล้วมาไปต่อค่ะ มาไปต่อ อ.สมใจค่ะ อ.สมใจ อ. อ.สมใจ เข้าไป เข้าไปสองรอบค่ะ อ.สมใจ อ.สมใจสองรอบค่ะ วันที่ 14 มื้อวานนี้รูดสามน้อยของเพิ่น ปกติเข้าไป 42 42 สองตัว เน้น โตเน้นโตเจาะเพิ่นพร้อม บนเนาะค่ะ 242 ล่างออก 82 ของ อ.สมใจนี่เข้าไป 42 ตรงๆ บ่ได้กลับ แล้วก็ตัวเน้นตัวเจาะพร้อม แล้วก็ VIP ค่ะ เพิ่นเข้าสองรอบเนาะ VIP 180 เข้าสองตัวบน 80 ตรงๆ ไม่ได้กลับ ตัวเน้นตัวเจาะ VIP ล่างออก 21 เนาะค่ะ เพิ่นเข้าไปสองตัวบน 80 ตรงๆ เนาะค่ะพี่น้อง เข้าไปสองรอบค่ะ อ.สมใจ เอาเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ เพิ่นเข้าไปสองรอบเด้อค่ะ เมื่อวานนี้ อ.สมใจ รูดสามน้อยของเพิ่นเข้าไปสองค่ะ เข้าไปตัวเน้นตัวเจาะตรงๆ พร้อม อ.สมใจรูดสามน้อยค่ะ วิ่งรูดของเพิ่นให้มา 5 กับ 1 สองตัวสี่หางค่ะ 51 50 12 13 เบิ้ล 55 11 ค่ะ สามตัวสามหาง 513 115 512 ค่ะ วิ่งรูดเพิ่นเด่น 5 รอง 1 เนาะค่ะ เด่นตัวเดียว เด่น 5 เด้อค่ะ สองตัวเน้น 51 12 สามตัวเน้นหางเดียวกัน 115 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ แคปหน้าจอไปต่อรูดสามน้อยมื้อแลงเนาะ รอบพิเศษ รอบปกติ รอบ VIP ค่ะ มีสามรอบ มีสามรอบในช่องของเจ๊ตาเนาะค่ะ ไปต่อค่ะ เจ๊ตาพารวย ของเจ๊ตาก็เข้าไปอยู่รอบหนึ่งอยู่เด้อค่ะพี่น้อง ยังบ่หลุดเด้อค่ะ ฮานอย เข้ามาอยู่ค่ะ เข้ามาอยู่ เข้ามานำเพิ่นอยู่รอบหนึ่งเนาะ วิ่งรูดค่ะ เข้ามื้อวานนี้ 6 กับ 1 เข้าไป 61 ค่ะ 61 รอบพิเศษ 282 61 ล่าง ของเจ๊ตาเข้าไปล่างเนาะค่ะ เข้าไปล่าง ตัวเน้นตัวเจาะ เจ๊ตาเน้นตัวเดียวซ้ำเด้พี่น้อง มื้อวานนี่ นี่ 61 วงกลมให้ตัวเดียว 61 ออกมาแบบนี้เนาะ ชอบหลาย เอาตัวเดียวเลย 61 เน้นๆ เลยเจ๊ตา แล้วก็บ่ได้กลับพร้อม เน้นเจาะพร้อมค่ะ 61 ล่าง รอบพิเศษเนาะ มาไปต่อไปใหม่มื้อนี้ ไผจะไปกับเจ๊ตา พิจารณาเบิ่งค่ะ เอาที่เฮาชอบ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ เอามาไปต่อกับเจ๊ตารูดสามน้อย วิ่งรูดเจ๊ตาให้ 4 กับ 2 ค่ะ สองตัวสี่หาง 41 40 26 27 ค่ะ เบิ้ล 44 22 สามตัวสามหาง 427 441 226 ค่ะ วิ่งรูดท่อกันค่ะ เด่นเท่ากัน 4 กับ 2 เน้นสองหางค่ะ งวดนี้ มื้อนี้ 41 กับ 26 สามตัวค่ะ 226 พิจารณาเอาพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ ไผจะไปรูดสามน้อยกับเจ๊ตา แคปหน้าจอค่ะ แคปหน้าจอไว้รูดมื้อแลง มีสามรอบเนาะค่ะ เอาไปต่อค่ะ ไปต่อ อ.น้อยนำโชค อ.น้อยนำโชคเพิ่นก็เข้าไปรอบหนึ่งอยู่ค่ะ เข้าไปรอบหนึ่งก็ถือว่าเดินอยู่เนาะพี่น้องเนาะ สามรอบ สามรอบ สามน้อยก็ยังได้อยู่ จับตามอง ชอบก็จัดค่ะ วิ่งรูดของเพิ่นเนาะ 2 กับ 4 พิเศษค่ะ เพิ่นเข้าไปสองรอบ รอบปกติกับรอบพิเศษค่ะพี่น้อง รอบพิเศษนี่ 282 บน ออกตัวกลับเนาะ เข้าไป 828 บนสองตัว 82 เนาะค่ะ ล่าง 61 ป ปกติค่ะ รอบที่สอง ปกติ 424 82 เพิ่นก็เข้าไปล่าง เข้าล่าง ตัวกลับ 28 เนาะค่ะ ของเพิ่นเข้าไปตัวกลับ อันนี้ล่าง รอบปกติ เข้าไปสองรอบค่ะ ตัวเดียว 82 28 82 ตัวเน้นตัวเจาะของเพิ่นพร้อม อ.น้อยนำโชค บ้า พี่น้อง จับตามอง เข้าไปสองรอบ 28 28 แต่ว่า 82 เนาะค่ะ พิเศษก็ออก 82 บน ปกติก็ออก 82 ล่างเนาะค่ะ อ.น้อยนำโชคก็เข้าไปแต่ตัวกลับ 28 เอามาไปใหม่ไปต่อค่ะ ไปลุ้นใหม่มื้อแลงกับ อ.น้อยนำโชคเนาะ ไปต่อมื้อแลงกับ อ.น้อยนำโชค แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ รูดสามน้อย วิ่งรูดเพิ่นให้ 3 กับ 9 ค่ะ สองตัว 39 38 92 91 เบิ้ล 33 กับ 99 สามตัวสามหาง 392 991 339 วิ่งรูดเด่นท่อกันค่ะ 3 กับ 9 เน้นสองหางค่ะ สองตัว 39 กับ 92 สามตัวเน้นหางเดียวค่ะ 991 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ รูดสามน้อยมื้อแลง ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ